기온이 많이 낮아져서 개방된 공간에서 잘 수 있을 거라 생각을 했는데 이곳에는 모기가 굉장히 많아요. 다행히도 비상으로 챙겨온 비자리 텐트가 하나 있어가지고 급하게 하나 팠습니다. 팩이랑 스틱 같은 걸 가져오지 않았는데 다행히도 주변에 나뭇가지들이 많아서 주워다가 기둥 잡고 팩 대신 사용해서 다 박고 설치했습니다. 아직은 개방된 공간에서 자는 것은 어려운 것 같아요. 그래도 해가 있을 때 뭐 책을 읽거나 잠깐 쉴 때는 밖에서 쉬고, 그리고 해가 떨어지고 잠잘 때는 텐트 안에 들어와서 모기장을 치고 자도록 하겠습니다. 지금 얼굴 앞에도 모기가 엄청 많이 날아다녀요. 열흘 전에 잣나무 숲에 갔다가 모기한테 집중 공격 당했거든요. 그래서 오늘은 꼭 모기장을 치고 자겠습니다. 옆에는 계곡이 흐릅니다.